国际新闻来关心缅甸大地震，已经造成2700个人过往，阁有超过4500个人受伤。除了即马继续咧找找、继续咧搜救，嘛已经出现人道危机。庇护所、清气的水、甲药啊，拢严重无够，嘛烦恼刷落来会引起传染病。当地病院已经制作袂调，赶紧呼吁国际社会去斗相共。 缅甸强烈地震重灾区继续伫咧搜救，成立野战病院，不过已经超过黄金72点钟。The critical window for search, as I said, is really narrow now. Shelter, foods, the clean water, essential household items are all in a short supply. 尤其是水，真侪水管硬化问题拢害起，高拄到一年内面上热季节，外口的温度要到-40度。联合国几落机构正担心灾区会出现涝透症。 It is super hot out there, and communities don't have access to running water, and they don't have access to drinking water. 世界卫生组织讲，病已经无法度负担，医疗用品也即要用完，也欠燃料。联合国难民署已经把这种情形定调做相关顶级的人道危机，正动员调度篷布、困地加网搭，也因为路桥损害严重，救援任务正困难。自强港到曼德勒，以前塞车8点钟就会到，难民署救援队这边是塞13点钟才到位。 We have been able to provide assistance to the people. We haven't experienced so far a blockage. 联合国讲物资会继续分，不过嘛爱会当到灾区，希望国际社会继续援助。人权观察亚洲区副主任老弟心讲，伫咧一个国家发生这么重大灾难时阵，缅甸军政府犹原互百姓正惊吓。伫咧军事限制情形下，无网络、无社群媒体平台，同灾区的资讯大家了解有限，百姓的性命受到威胁。虽然军政府欢迎所有的援助，不过所拒绝台湾的紧急救援人员入境，也不准外国媒体伫缅甸报道地震的灾情。军政府即马就应该改变做法，互人道援助会当赶紧到位。公司新闻黄文玲编写。